ปู่เอ้ย 1 ธันวา 2568 เดี๋ยวเอาเหล้าขาวมาถวาย เอาจั่งใดล่ะพี่น้อง เนาะ อาจารย์จะไม่ได้ดูนะ ไม่ได้ดูนะ สามหน่วยพี่น้อง กลับมาสามหน่วย แปด เอ้ย แปดเด้อตัวแรก เดี๋ยววางก่อน เก้า พี่น้อง เลขเฮาเลยนี่ ตัวสุดท้ายอีหยัง 81 แต้มตอด 81 พี่น้อง 81 นี่ เดี๋ยวเฮาไปเบิ่ง อาจารย์จับได้ ไปเบิ่ง ไปเบิ่ง 819 นี่ที่อาจารย์จับได้ 81 นี่เลขเฮาได้นี่ งวดนี้เลขเรามี 85 87 57 81 แล้วก็ 89 เห็นไหมนี่ 819 มีในชุดด้วยครับ นี่อาจารย์ตีให้ที่แตนตอดอาจารย์เนี่ย 8118 8998 ป๊าด พี่น้องระวังกลับหัว สาธุบารมีองค์ปู่ใหญ่ปู่องค์ดำเด้อ บ่ได้เข้ามาขอโชคขอลาภโดนแล้ว พ่อเอ้ย ลูกก็ขอแหน่เด้อ ให้เฮากลับมาหมานมาเฮง เอาลูกสิเอาเหล้าขาวถวายผู้ละลังไป ปู่ใหญ่ลังหนึ่ง ปู่น้อย เอ้ย พ่อลังหนึ่งเลยเนาะ เหล้าขาวขวดน้อยก็ได้ เอาขวดน้อยก็ได้เนาะพ่อเนาะ เนาะปู่เนาะ สาธุเด้อ ให้ลูกศิษย์หมานๆ เด้อทุกคนเด้อ นะครับ พาเดินชมบรรยากาศสักพัก ใครเห็นคลิปนี้ก็ฝากกดไลค์กดแชร์ ใครอยากมาเที่ยวมาไหว้ปู่ก็มาได้เด้อ มาหาอาจารย์นะครับเนาะ มาถึงซุ้มดอกไม้ บอกว่าอยากเจออาจารย์นอตตี้นะครับ อันนี้พ่อนะครับ อาจารย์คนก่อนนะครับ ก็บอกได้นะครับเนาะ ขอบคุณทุกคน แล้วก็อย่าลืมนะครับ เม้นด้วยว่าเห็นคลิปนี้เวลาเท่าไหร่ ใครแชร์ขอให้ถูกรางวัลที่ 1 ครับ สวัสดีครับ